హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను శ్రీదేవి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? అయితే ఈరోజు మనం టమాటో రైస్ తయారు చేసుకుంటున్నాం. ఎవరైనా ఫస్ట్ టైం నా వీడియోని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ బటన్ కూడా నొక్కండి. టమాటో రైస్ ఎలా తయారు చేసుకోవాలో ఇప్పుడు మనం చూద్దాం. టమాటో రైస్ తయారు చేసుకోవడానికి ఫస్ట్ కూడా మనం టమాటాలు మిక్సీ పెట్టుకోవాలండి. ఈ టమాటా రైస్ ఎప్పుడైనా మనకి అన్నం మిగులుతుంది కదా, ప్రొద్దున కానీ లేకపోతే ఎవరైనా ఫంక్షన్కి వెళ్ళినప్పుడు అటువంటిప్పుడు అన్నం మిగులుతుంది కదా, అటువంటిప్పుడు ఈజీగా మనం ఎక్కువ అన్నం మిగిలినప్పుడు ఈజీగా ఇట్లా తయారు చేసేసుకోవచ్చు. చాలా ఈజీగా తయారు చేసుకోవచ్చు, చాలా టేస్ట్గా ఉంటుంది. ఇలా ఇలా పెట్టేసుకొని టమాటాలు, అల్లం, వెల్లుల్లి సరిపోయినంత, రైస్కి సరిపోయినంత వేసుకోండి. తర్వాత కొంచెం పచ్చిమిరపకాయలు, ఈ పచ్చిమిరపకాయలు కొంచెం ఇలా అనుకొని కొంచెం సాల్ట్ కూడా వేసుకోండి. మళ్ళీ అన్నం కలుపుకునేటప్పుడు మళ్ళీ వేసుకుందాం. బిర్యానీ ఆకులు, 4 లవంగాలు, దాల్చిన చెక్క, కొంచెం జీలకర్ర, కొంచెం సోపు, సాజీరా అంటాం కదా అదండి. ఇప్పుడు మనం ఉల్లిపాయలు వేసుకోవాలండి. వేసుకొని దోరగా వేయించుకోవాలి. ఉల్లిపాయలు, పచ్చిమిరపకాయలు వేయించుకొని దోరగా వేయించుకోవాలి. ఈ టమాటా రైస్ మనం మిక్సీ పట్టుకున్నాం కదండి. ఈ టమాటా పేస్ట్, అల్లం, వెల్లుల్లి, టమాటా పేస్ట్ మనం మిక్సీ పట్టుకున్నాం కదా, ఇవి కొంచెం పచ్చిమిరపకాయలు కూడా వేసుకొని మిక్సీ పట్టుకోవాలి. టమాటా పేస్ట్ ఉంది కదా, ఆ పేస్ట్ వేసుకోవాలి. మీరు టమాటా ముక్కలు అయినా వేసుకోవచ్చు, నేనైతే పేస్ట్ వేసాను. ఇది కూడా తొందరగా అయిపోతుందని. మనం గ్యాస్ ఆదా చేసుకోవాలి కదా. మనం ఇవన్నీ వేపుదా కూర్చుంటే మనకి తొందరగా అయిపోతుంది. గ్యాస్, పెట్రోల్ ధరలన్నీ పెరిగిపోయాయి కదా, అందుకని మనము కొంచెం నేను టమోటా పేస్ట్లో వేసుకున్నాను కదా, మళ్ళీ కొంచెం ఉప్పు వేసుకుంటున్నాను లైట్గా. టమోటా పేస్ట్ పుల్లగా ఉంటుంది కదా, అందుకని మనం కొంచెం ఉప్పు ఎక్కువే వేసుకోవాలి. ఇది చాలా ఈజీగా సింపుల్గా అయిపోతుంది. మీరు టమాటాలు మిక్సీ పట్టుకుంటే అంతే అయిపోతుంది, మీకు ఇంకా పేస్ట్ రెడీ అయిపోతుంది. లైట్గా పసుపు, సరిపోయినంత కారం వేసుకోండి. మీకు ఎంత సరిపోతుంది అంత కారం. కొంచెం గరం మసాలా పౌడర్, కొంచెం ధనియాల జీలకర్ర పౌడర్, ఇంక ఇవన్నీ మనం బాగా నూనె అంతా పైకి తేలేలాగా మనం ఫ్రై చేసుకోవాలి. ఇదంతా కరివేపాకు,
కొంచెం కొత్తిమీర వేసుకోవాలి. కొత్తిమీర వేసుకొని కొంచెం ఇలా తిప్పుకున్న తర్వాత మనం చూసారా మనకి పేస్ట్ ఎంత తిక్కుగా అయిపోయిందో. మనం ఇప్పుడు కొంచెం సాల్ట్ సరిపోయిందో లేదో చూసుకోవాలి మనము. తర్వాత ఇంకా అన్నం వేసుకొని కలిపేసుకోవడమే. సరిపోయిందండి. అన్నం వేసుకొని మనం సరే ఫ్రెండ్స్, ఇంకేది తయారైపోయింది. తప్పకుండా ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి. సరేనండి. ఓకే, బాయ్.